자, 우리 불을 피웠습니다. 아까는 인증샷. 아까 너무 따뜻했는데 좀 줄었네요. 네, 불가에 모여서 추위를 누기고 있습니다. 저쪽에 나무하는 우리 세연이와 형기, 준규도 나무하고. 네, 한 마리 더 잡아서 이제 3마리예요. 네, 3마리. 아, 추워. 이렇게 더 넣으려고. 원래 잘라서 넣으라 그랬어. 야, 끌 줘봐. 아, 이게 이런 인도로도 나무 더 쓰였구나. 갖고 와야겠다.